হযরতে জাবির রাদিয়াল্লাহু তাআলা আনহু, তান বাবা আব্দুল্লাহ, আব্দুল্লাহ শহীদ অইগেলা নানি উহুদর ময়দানো। আল্লাহু আকবার, কও আল্লাহু আকবার, আরো জোরে কও আল্লাহু আকবার। উহুদর ময়দান, সুবহানাল্লাহ। সাহাবায়ে কেরাম উহুদর ময়দানো দ্বীনের জন্য জান কুরবান করছইন, মাল কুরবান করছইন, ঠিক না বেঠিক? উহুদর ময়দানো হযরতে জাবির রাদিয়াল্লাহু তাআলা আনহুর আব্বা আব্দুল্লাহ ইন্তেকাল করছইন না, শহীদ অইছইন। কিতা অইছইন? শহীদ অইছইন। ই সময় তাইন মারা যাইন যে সময়, ই সময় তান মেয়ে সন্তান অইলা নয় জন। মেয়ে সন্তান কয়জন? নয় জন। তিনজনর বিয়া অইছে, আর ছয় জনর আবো বিয়া অইছে না। আর ছেলে মাত্র একজন জাবির, ছেলে মাত্র একজন জাবির। আবার হযরতে আব্দুল্লাহ একেবারে গরিব মানুষ, একাধিক মানুষর কাছ থাকিয়া তাইন আনিয়া ঋণী অইগেছইন তান পরিবার পরিচালনা করতে। আর যেতার কাছ থাকি ঋণ আনছইন, ইতা অধিকাংশ অইলা ইহুদি। আর ইহুদি যেতা, ইতা দ্বীনর দুশমন, মুসলমানর দুশমন, ঠিক না বেঠিক? অউ ইহুদি অকলর কাছ থাকিয়া তান বাবা ঋণী, এখন বাবা শহীদ অইগেছইন, সমস্ত ঋণর দায়ভার হযরতে জাবিরে তান উপরে আনিলাইছইন। আমরার কইন নানি বুলে তে, যুদি আমার বাবার কাছে কেউ পাওনা দাওনা থাকইন তে আমারে কইবা, আমি ছেলে, আমি ইটা পরিশোধ করমু, কইন নানি বা? অলাখান জাবির রাদিয়াল্লাহু তাআলা আনহু জিম্মাদারি আনিলাইছইন, আমি ইগুলা সারা পরিশোধ করমু। ইয়া আল্লাহ, ঋণ পরিশোধ করবার তারিখ আইছে। ঋণ পরিশোধ করবার কিতা আইছে? তারিখ আইছে। সুবহানাল্লাহ। তারিখ মতো এখন ঋণ পরিশোধ করতা, এখন ঋণ পরিশোধ করবার মতো তান সম্পদ অইলো মাত্র কয়েকটা খাজুর গাছ। অগুইন তো খাজুর ধরছে, আর খাজুরর এখন সিজন। অগুইন ফাড়িয়া আমরার যেলাখান আগন মাইয়া ধান বেচিয়া ঋণ পরিশোধ করইন, অলা নানি বা? আমরার তো মৌসুমি ফসল অইলো, প্রধান ফসল অইলো ধান, আর তারার প্রধান ফসল অইলো খাজুর। তারার প্রধান ফসল কিতা? খাজুর। হযরতে জাবিরে দেখলা, ই যে গাছ যে দুই চাইরটা আছে, ইগুইন্তর সারার খাজুর ফাড়িয়া যুদি একজনরে দেয়, একজনর ঋণও পরিশোধ অইতো নায়। তখন চিন্তাত পড়ি গেলা, কিতা করা যায়? আবার ডেট একবারে সামনে, আর যেতায় পাইতা ইতা সারা অইলা ইহুদি। কইলা, না, যাইতামগি নবীজির খেদমতো। আরো জোরে কও না, সুবহানাল্লাহ। কার খেদমতো যাইতামগি? নবীজির খেদমতো যাইতামগি, রহমতুল্লিল আলামিনর খেদমতো যাইতামগি, সরবরে কায়নাতর খেদমতো যাইতামগি। যারে না বানাইলে কুল কায়নাত আল্লায় বানাইতো না, তান খেদমতো যাইতামগি। কউক্কা সুবহানাল্লাহ। আর গিয়া কইলা, ও আল্লাহর রসুল, ঘটনা তো অলা অলা। আমার আব্বা তো ঋণী আছলা, আর ইতা সারার দায়ভার এখন আমার উপরে, আর পরিশোধ করবার ডেট আইছে, কিন্তু আমার টাইন যা খাজুর আছে গাছো, ইগুন সারা ফাড়িয়া যুদি একজনরে দেই, ঋণ পরিশোধ অইতো না। আর ইতা ঋণ পানেওয়ালা সারা তো অত তারিখ গিয়া হাজির অইযিবা। ও আল্লাহর রসুল, যুদি আপনে তশরিফ খান আনিলাইতা, তে আমার বিশ্বাস ইতায় আপনার চেহারা বায় চাইয়া আমার লগে একজরা ভদ্র ব্যবহার করবা, আর নায় আমার ডর লাগের ইতায় নি আমারে খারাপ ব্যবহার করইন। নবী তো অইলা রহমতর নবী, দয়ার নবী, মায়ার নবী, প্রেমের নবী, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহর রসুল তান উম্মতর লগে কি পর্যন্ত দয়া, উম্মতর লগে কি পর্যন্ত মায়া, উম্মতর জন্য কি পর্যন্ত ভালোবাসা। সুবহানাল্লাহ, জোরে কউক্কা সুবহানাল্লাহ। নবীজিয়ে কইন, জাবির, তারিখ কত তারিখ? বুলে তে আগামী অত তারিখ, অটার সময় তারা নেওয়াত আইবা। আল্লাহর রসুলে কইন, জাবির, আমি অউ তারিখে তুমার বাড়িত আইয়া হাজির অউ সময় অইছে। আর তুমি এক কাম করিও, খাজুর গাছো যেতা খাজুর আছে, খাজুর গাছ তো আমরা মনে করি তো খাজুর এক জাত, ইতা খাজুর যে কত জাত আছে, সুবহানাল্লাহ। মদিনা শরীফ যাউক্কা আর সুকে তমরো হামাউক্কা গিয়া, খাজুর মার্কেটো হামাইলে দেখবা খাজুর কত প্রকার। আর খাজুর কিতা, আমরা তো ইতা যেতা পাই অধিকাংশ তারার উটে যেতা খায় না অতা। হাছা কইয়ার না মিছা কইয়ার? এখন অবশ্য বালা বালা খাজুর আয়, আর নায় আগে আরো 10-5 বছর আগে যেতা খাজুর আইতো তো চেপটা অগুইন। অলা নায়নি কথা? যাত্তা খাইয়া একেবারে চেপটা, যেতা তারা মুটেও গছে না, অতা আমরা পাইতাম। এখন আলহামদুলিল্লাহ বহুত বালা বালা খাজুর আয়। এখন জাতে জাতে কত জাত খাজুর আছে, সুবহানাল্লাহ, কত জাত খাজুর আছে, সুবহানাল্লাহ। অউ জাবিররে কইছইন, "তুমি খাজুর ফাড়িয়া যাতে যাতে অগুইন তুমার ঢের বানাইয়া জমাই জমাই থও।" আল্লার রসুলে যেমনে জাবিররে কইছইন, জাবিরে কইন, "যা আছে ফাড়িলাই।" আর নবীজিয়ে যখন কইছইন, "ঢের বানাইয়া থইতাম", যাতে যাতে থইছইন। আবার বাদেউ তুমার আল্লার রসুল আইছইন, আর ঋণ পানেওয়ালা আইছইন। ইতায় আইয়া হারলে যেমনে দেখছইন আল্লার রসুলরে, জাবিরে তো দাওয়াত দিয়া আনছইন, নবীজিরে দেখিয়া অগুইনতে একজরা লরম অইবা, ইগুইনতে আরো জ্বালায় জ্বলিয়া কর্কশ ভাষা ব্যবহার করা। কারণ তারা আল্লার রসুলরে দেখিয়া তারার কলিজাত আরো আগুইন লাগছে, আরো আগুইন লাগছে, আরো আগুইন লাগছে। সুবহানাল্লাহ। জাবির রাদিয়াল্লাহু তাআলা আনহু কইন, "ও আল্লাহ, নবীজিরে আনলাম, অতায় নবীজিরে দেখিয়া একজরা লরম অইবা মনো করি, ইতায় যে ভাষা ব্যবহার করতরা, এখন ইজ্জত বাঁচাই কিলা, আমি তো আনছি নবীজিরে।" আল্লার রসুলে জাবিররে কইন, "ও জাবির, হে কুনানো খেজুর থইছো?" বলে, "তে আল্লার রসুল, অউ থইছি, অউ থইছি, অউ থইছি।" অলাখান তুড়া তুড়া ঢের বানাইয়া আল্লার রসুলে এক ঢেরর উপরে গিয়া অলা চক্কর দিয়ার খাজুরর উপরে বই গেছইন। আর বইয়া কইন, "জাবির, আনো পাল্লা, পাল্লা আনো, আর অউ যজনে পাইতা, অন থাকি মাফি মাফি দেও।" জাবিরে কইন মনে মনে, "ও আল্লাহ, ই যে খাজুর, ইনো যতজন আছইন, এক বেটায় যা পায় তার অর্ধেক অইতো নায়। আমি কিলা কিতা করতাম?" তবে নবীজিও কইতরা মাফিয়া দিতাম। ও ভাই, যুক্তির পিছনে মুক্তি নাই, মানার পিছনে মুক্তি, ঠিক না বেঠিক? যুক্তির পিছনে মুক্তি নাই, মানার পিছনে মুক্তি। অতএব আমারে কইতরা মাফিয়া দিতাম, বিসমিল্লাহ করি মাফা আরম্ভ করিছি। সুবহানাল্লাহ। এখন মাফিয়া যজনে পাইতা সারারে দেওয়ার বাদে দেখা যায় খাজুরর ঢের জেরার লর রইছে। বরকত কার পাইলিছে? নবীজির। কার পাইলিছে? নবীজির। মাতো না, কার পাইলিছে? নবীজির। সুবহানাল্লাহ। অউ নবীয়ে যে মাসো বরকতর দোয়া করছইন, আমরা আইজ অউ মাসো বইতাম পারছি নবীজির সিরতর আলোচনার মাহফিলো, ঠিক না বেঠিক? কারণ রজব মাসর চাঁদ পশ্চিম আকাশে উদিত হওয়ার পরেই আল্লার রসুলে দোয়া আরম্ভ করছইন, "আল্লাহুম্মা বারিক লানা ফি রজব ওয়া শাবান ওয়া বাল্লিগনা রমাদান, আল্লাহুম্মা বারিক লানা ফি রজব ওয়া শাবান ওয়া বাল্লিগনা রমাদান।" হকলে পড়ো, হকলে পড়ো। আল্লাহুম্মা বারিক লানা ফি রজব ওয়া শাবান ওয়া বাল্লিগনা রমাদান, আল্লাহুম্মা বারিক লানা ফি রজব ওয়া শাবান ওয়া বাল্লিগনা রমাদান। আল্লাহ, রজব আর শাবানো আমাদের জন্য বরকত নাজিল ফরমাও। আমরার জান মালো বরকত দেও, আমরার ইজ্জত আবরুত বরকত দেও, আমরার তনু তনাইত বরকত দেও, আমরার আমলো বরকত দেও, আমরার এখলাসো বরকত দেও, আমরার লিল্লাহিয়তো বরকত দেও, আর আমরারে রমজান শরীফ খানো পৌঁছাইয়া দেও। কারণ হিনো যুদি পৌঁছাইয়া দেলায় আমরারে, আর হিন থাকি যুদি থুড়া কাম করিলিতাম পারি, সার্থক। সুবহানাল্লাহ কও না। কারণ ই যে মাস যেখান আর, ইখান অইলো, "মান তাকাররাবা ফীহি বিখাসলাতিন মিনাল খাইর কানা কামান আদ্দা ফরিজাতান ফীমা সিওয়া, ওয়া মান আদ্দা ফরিজাতান ফী কানা কামান আদ্দা 70 ফরিজাতান ফীমা সিওয়া, ওয়া হুয়া শাহরুস সাবর, ওয়াস সাবরু সাওয়াবুহু আল জান্নাহ, ওয়া শাহরুল মুওয়াসাত, ওয়া শাহরুন যুজাদু ফীহি রিজকুল মুমিন, মান ফাত্তারা ফীহি সাইমান কানা লাহু মাগফিরাতুন লিযুনুবিহি ওয়া ইতকু রাকাবাতিহি মিনান নার, ওয়া কানা লাহু মিসলু আজরিহি মিন গায়রি আন ইয়ানতাকিসা মিন আজরিহি শাই। কুলনা ইয়া রাসূলুল্লাহ, লাইসা কুল্লুনা নাজিদু মা নুফাত্তিরু বিহিস সাইম। ফাকালা রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, ইউতিল্লাহু হাযাস সাওয়াব মান ফাত্তারা সাইমান আলা মাযকাতি লাবানিন আও তামারিন আও শারবাতিন মিন মা, ওয়া মান আশবাআ সাইমান সাকাহুল্লাহু মিন হাউজি শারবাতান লা ইয়াজমাউ হাত্তা ইয়াদখুলাল জান্নাহ। দোস্ত অকল আর বুজুর্গ অকল, তো যে মাসো নবীজিয়ে বরকতর দোয়া করছইন, অউ মাসো আমরা বইতাম পারছি। অলা নায়নি কথা? আল্লাহ, আমাদের আসা এবং বসাখানার মধ্যে বরকত দাও, আর অখানতারে আমাদের জন্য নাজাতর জরিয়া বানাইলাও, আর আজকের মহফিলরে আমরারে রসুলর আদর্শে আদর্শবান বানার তৌফিক দিলাও, জরিয়া বানাইয়া। আমিন ইয়া রাব্বাল আলামিন।